주말인 오늘은 전국 곳곳에 많은 눈이 내리겠습니다. 특히 시간당 최대 5cm의 폭설이 쏟아지는 곳도 있어 주의하셔야겠습니다. 자세한 날씨 기상캐스터 연결해 알아보겠습니다. 김수진 캐스터. 네, 주말인 오늘은 전국 대부분 지역에 비나 눈 소식이 있습니다. 이때 순간 초속 20m 이상의 돌풍이 몰아치거나 벼락이 치는 곳도 있어 주의가 필요합니다. 현재는 중부와 경북 곳곳에 비나 눈이 내리고 있습니다. 강원도와 경북 북부에는 대설특보가 발효 중인 가운데 시간당 최대 5cm의 강한 눈이 집중되겠고요. 내일은 호남과 경남 서부 내륙, 제주도를 중심으로 강하고 많은 눈이 쏟아지겠습니다. 앞으로 제주 산지와 호남에 대설경보 수준인 최대 20cm 이상의 많은 눈이 내려 쌓이겠고요. 강원 내륙과 산지, 충남 서해안에 최대 10cm, 경남 서부 내륙에 최대 8cm, 서울에는 1cm 미만의 눈이 내리겠습니다. 수도권과 강원도는 오늘 밤까지, 충청과 남부지방은 내일 오후까지 눈이 이어지겠습니다. 오늘 서울의 낮 기온은 4도, 대전 8도, 광주 9도, 대구 10도로 예년 기온을 3도가량 웃돌겠습니다. 다만 저녁부터는 북쪽에서 찬 공기가 내려오며 날이 부쩍 추워지겠고요. 내일부터는 영하 10도 안팎의 강추위가 찾아오겠습니다. 추운 날씨 속 도로 곳곳에 살얼음이 나타나는 곳이 많겠습니다. 차간거리 넉넉히 두는 등 교통안전에 주의하셔야겠습니다. 지금까지 날씨 전해드렸습니다.